DMZ 영웅 유호철에게 드리는 그날, 붉은 피로 물든 임진당에서 하늘도 울고 땅도 울었지, 사랑하는 조국 위해 이 생명 바치리야. 불타는 조국의 따스한 영혼의 사랑만, 빛빛 통곡의 눈물, 온 몸이 찢어지는 아픔의 세월, 어찌 살아왔던가 그 고통 속에서. 오늘의 눈부신 내 조국이 있음은 호국전사의 피와 눈물이 있었습니다. 대한의 아들, 딸들아, 춥고 배고팠던 시절을 잊었단 말이냐. 어떻게 이룩한 조국인지를 너희가 아느냐. 우리에게 꿈이 있는 한 희망이 있고, 희망이 있는 한 미래는 밝으리. 장하다 친구여, 보성인이여, 나마다 온 애국의 표상으로, 뼈아픈 역사의 산증이니. 장하다 친구여, 뼈아픈들아, 춥고 배고파던 시절을 잊었단 말이냐. 감사합니다.